హాయ్ గాయ్స్, వెల్కమ్ టు మై ఛానల్ కార్నర్ లైఫ్ స్టైల్. ఇదేంటనుకుంటున్నారా? నా ఫ్రిడ్జ్ అండి. క్లీన్ చేయకముందు ఉన్నటువంటి ఫ్రిడ్జ్ అనమాట. దీన్ని ఇప్పుడు ఇలా మార్చేశాను. జస్ట్ నార్మల్గా నేను ఎలా క్లీన్ చేసుకుంటానో అలానే చూపించాను. కాకపోతే నేను ఏమేమి యూస్ చేశాను క్లీనింగ్కి అనేది తెలుసుకోవాలంటే వీడియోలో చూడండి, ఓకేనా? ఎంత డర్టీగా ఉందో కదా ముందు. ఇప్పుడు చూసారా, నీట్గా అయిపోయింది. సో లెట్స్ గెట్ స్టార్ట్ ద వీడియో. ఇప్పుడు ఇది ఫ్రిడ్జ్ క్లీనింగ్ కోసం ఒక చిన్న సొల్యూషన్ రెడీ చేసుకుందాము. ఇది అయిపోయిన శానిటైజర్ బాటిల్ అనమాట. అది పడేయకుండా ఇలా దాచిపెట్టుకున్నాను అనమాట. దాంట్లో ఇప్పుడు మనం హ్యాండ్ వాష్కి యూస్ చేసుకుంటాం కదా, అది ఏదైనా సరే, ఏ హ్యాండ్ వాష్ అయినా సరే పర్లేదు. హ్యాండ్ వాష్ అని చెప్పి చూపెడుతున్నాను అనమాట. ఆ హ్యాండ్ వాష్ని ఇందులో ఒక 2 to 3 టేబుల్ స్పూన్స్ వేస్తే సరిపోతుంది. కొంచెం వేస్తే చాలండి. ఇది మన దగ్గర అందరి దగ్గర అవైలబిలిటీ ఉంటుంది కదా హ్యాండ్ వాష్ అనేది. బయట నుంచి లిక్విడ్స్ కొనుక్కునే అవసరం లేదు. ఇదే మనకి బాగా పనిచేస్తుంది అనమాట. ఈ హ్యాండ్ వాష్ వేసేసుకొని చూసారా, కొంచెమే, చాలా తక్కువ, దానిలో వాటర్, దాని నిండా అయినా సరే, బాటిల్ నిండా అయినా సరే పోసేసుకోవచ్చు.
వాటర్ పోసేసుకొని షేక్ చేయడమే. మన సొల్యూషన్ రెడీ అయిపోయింది క్లీనింగ్ కోసం. చాలా ఈజీ అండి, అందరి ఇళ్ళల్లోనూ అవైలబిలిటీ ఉంటుంది కదా ఇది. స్మెల్లింగ్ కూడా ఉంటుంది, ఫ్లేవర్డ్ హ్యాండ్ వాషెస్ దొరుకుతాయి కదా, స్మెల్కి స్మెల్ ఉంటుంది, క్లీనింగ్ అవుతుంది. సో ఈజీగా ఇంట్లోనే మనం క్లీనింగ్ పర్పస్కి యూస్ చేసుకోవచ్చు. ఫ్రిడ్జ్ ఒక్కటే కాదు, ఏవైనా సరే మన కిచెన్లో కానివ్వండి, కౌంటర్ టాప్ కానివ్వండి, స్టవ్ కానివ్వండి, ఏవైనా సరే క్లీన్ చేసుకోవచ్చు అనమాట. మల్టీపర్పస్ అనమాట. ఈ ఫ్రిడ్జ్ మ్యాట్స్ ఉన్నాయి కదా అండి, ఇవి నేను మీషోలో తీసుకొని కూడా చాలా సంవత్సరాలే అయిపోయింది. చాలా సంవత్సరాలు అంటే దాదాపు ఒక 5 years వరకు అయిందనమాట. ఇవి బాగా పనిచేస్తాయండి, ఏదైనా లిక్విడ్స్ దొర్లిపోయినా కానీ మనం ఈజీగా క్లీన్ చేసుకోవచ్చు అనమాట. ఈ మధ్య ఒక 2 months అయిపోయింది. ఇవి లాస్ట్ టైం క్లీన్ చేసినప్పుడు పక్కన పెట్టేశాను, ఇంకా అంతే, తర్వాత వాడలేదు, మళ్ళీ ఇప్పుడు వేశాను. సో లుక్ మారిపోయింది కదా ఫ్రిడ్జ్ లుక్. ఇవి చాలా బాగా యూజ్ అవుతాయండి. కొంచెం స్టిక్కీగా ఉంటాయి, ఇవి కొంచెం హార్డ్గా ఉంటాయి అన్నమాట. సో ఎక్కడైనా మడత పడితే ఇలా ఉండిపోయింది, కానీ బాగా పనికొస్తాయి. సో నా ఫ్రిడ్జ్ ఆర్గనైజింగ్ అయిపోయింది. ఏం పెద్ద వస్తువులు ఏమి ఉండవు, కాకపోతే మనకు కావాల్సినవి బాగా నీడెడ్ తప్పితే ఏమీ ఉండవు అందులో. ఏమీ లేవు అంటే ఫ్రిడ్జ్ క్లీనింగ్ అంటే అన్నీ అయిపించేసుకోవాలి కదా ఫ్రిడ్జ్లో ఉండేవన్నీ. సో అందుకే ఇలా ఉందన్నమాట, తక్కువ వస్తువులతో ఇలా ఆర్గనైజ్ చేసుకున్నాను. సో థ్యాంక్స్ ఫర్ వాచింగ్, థ్యాంక్ యూ, బాయ్.